गुड इवनिंग सर। इवनिंग। Can you hear my voice? Yes, sir. Very good. Yes, how was your test yesterday? I think only two have written. Abhinaya didn't write, I think. Sir, I also didn't write, sir. Why? Sir, I was not there at my home the whole day, sir, when I attended a function. Last week also you didn't write. This week also you didn't write. Sir, no, sir, I wrote last week. Oh. I wrote, sir, last week. You wrote. You book what? Kettatte on the browser, sir. Sir, sorry. Manu kettatte on the other printer. Sir, I wrote, sir, last week. Good, good, good. I think like you absent for many classes then. ఈ వీక్ లో ఎన్ని క్లాసెస్ జాయిన్ అయినా సార్? ఈ వీక్ దిస్ ద ఫస్ట్ క్లాస్ సార్, అన్ని జాయిన్ అయినాటవా? లాస్ట్ వీక్ లో జాయిన్ అయినా సార్. ఏడ జాయిన్ అయినా సార్? జాయిన్ లేదు, కాలేదు. టూ క్లాసెస్ సార్ అయ్యా సార్. లైక్ పేపర్ చెప్పారు. పేపర్ చెప్పినా? ఏం పేపర్ చెప్పినా? క్వశ్చన్ పేపర్ అప్పుడు లాగ్ అవన్నీ సమ్స్ ఉంటాయి కదా సార్, అవి రాలేదని చెప్పారు. అది క్వశ్చన్ పేపర్ డిస్కషన్. ఇట్ వాస్ ఆన్ ట్యూస్డే. డిస్కస్ చేశారు కదా సార్, నాకు 6 కి అప్పుడు పెట్టారు. 6 సాటర్డే యు వాస్ అబ్సెంట్ రైట్? సాటర్డే అటెండ్ కాలేదు కదా? Yes sir. Saturday. Yes, that is what I'm talking about, sir. Correct. Mari enduku absent Abhinay, are you also didn't write the test? Abhinay ji, Anjali is absent. Can you hear my voice? Yes, any doubts in the question paper? Meer tondar tondar ga, like if you respond to my questions quickly, then we can go forward. We can go for the next topic. Ardhamavutunda? Hello children, do you have any doubts? Now let me open the question paper. How many have you gone through the test paper? Adi oksa cheppandi. Have you gone through your mistakes or you didn't go through your mistakes? Disha? Yes, sir. Have you gone through, beta? No, sir. So, see, without going through your mistake,
you won't be able to understand. Actually, you won't be able to know what are the mistakes you made. Please go through the test paper and question paper. I'm not going to discuss now. We'll discuss in the next class. Why? Because you know, if you don't go through a question paper, you won't be able to understand. आपका डाउट्स है ना, व्हाट आर द डाउट्स यू हैव, सो हाउ कम यू अंडरस्टैंड दैट व्हाट इन व्हाट क्वेश्चन यू हैव डाउट. ठीक है, फॉर अंडरस्टैंडिंग दैट यू मस्ट गो टू द क्वेश्चन पेपर. इफ यू गो टू द टेस्ट पेपर यू विल कम टू नो दैट वेर आर द नो वेर यू आर लैकिंग विथ व्हाट कॉन्सेप्ट यू आर लैकिंग विथ, सो दैट वी कैन पिक दैट पॉइंट एंड वी कैन डिस्कस इट. प्लीज एवरी वन एंड अभिनया एज वेल एज प्रबलिका, बोथ ऑफ यू एज वेल गो टू द टेस्ट पेपर. ठीक है, आपको जो इफ यू आर नॉट एबल टू सॉल्व एनी पर्टिकुलर प्रॉब्लम वी विल डिस्कस दैट पर्टिकुलर प्रॉब्लम इन द नेक्स्ट क्लास. सर वी कैन चेक दैट पेपर इन वाइजअप ऑनलाइन सर. नो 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 नो, ओनली टॉपर. सो इफ आई जस्ट कंडक्टेड थ्रू टॉपर यू मस्ट गो टू टॉपर एंड जस्ट चेक. हाउ शुड आई सर? सर आई एम नॉट एबल टू फाइंड द पेपर इन टॉपर. यू आर नॉट एबल टू फाइंड आउट नाउ, जस्ट अ मिनट. Just a minute. Let me show it to you. Can you see the screen? Can you all see the screen here? Yes, sir. Yes, sir. Basically, if you just go to the test here, in general test, I have a search. If you just click on search, you can find the class. Look at it. You can see the NEET class 12 maths. Basically, by default, you know, this is like class 12 only here. But the chapter, the title name, which is like, you know, class 11 maths, mock test on complex number and quadratic equation 1909. So if you click on the preview, so it will be there for me. And I do not know if it will be available for you or not. Just a minute, let us go to and just check it out. 1 second. So package management. So package management search. Hey, this is how you search, right? I found it. Found it? Yes, sir. Sir, we need to click on test management. Just a minute. I never been include a test here, class 11. You have to test engine. Is the test engine is the right, left, right? Can you see test engine? Hello? Yes, sir. Test engine, under test engine you must go package management. If you click on the package management, you will just know, you will be appearing with this, you know, page actually. Okay. So actually ours is a bit different. Yours is a bit different. Yeah. Can you please tell me, can you please guide Pravalika how to, you know, go through the question paper? Okay, sir. Yeah, please you tell. Right now, sir? Yes. So like Pravalika, if you like log into your Topper account, over there you'll find weekly test for JEE and NEET. Click that, and then under that there's NEET and JEE. Over there you click, and then you'll get sir, four sections. Disha, can you wait one? Yeah. Sir, through laptop should I go, sir? Sorry? The phone lo raavatle sir, topper.in and gortunte laptop lo tarvata chud. Yeah. You can just go through. Not immediately. Nenu ipude kaadu. Next class only we are going to. Ante ippudu phone lo chuddam ani anukunnam sir, kani adi raavatledu. So you like in phone actually you won't get that. I don't think so. You get it in phone. Yes, sir. So laptop you can appear with. Is it Abhinaya? Sir, no, sir, we'll get in phone also. Sir. Phone also you will get it. Then. Sir, firstly I didn't get in phone, sir, so I tried in laptop. Yes, you can actually sir, how to open in the phone. How to open in the phone, Abhinaya, just you can share the link. I think are you opening the like correct website? And I mean, are you logging through the correct website, Pravalika? Are you logging to the correct sir, website? Topper.in only no, sir. topper.in. Topper.in, yes.
topr.in. Topr.in online test default. This is for us is it different? I think for you, I think it will be different. You can just ask to share that link. Abhinaya, you can share that link through WhatsApp to Pravalika. Okay. So one minute, I'm trying. Not sir, now. Sir, it's same link. It's the same link. Yes, sir. Then it's the same link. To means हम लोग इधर ही तो हम लोग क्या करेंगे इधर ही copy कर लेंगे. देखो आई शेयर द लिंक. देखो बेटा प्रॉब्ली आई एम शेयरिंग टू यू. यू कैन जस्ट क्लिक ओके सर एंड शेयर दिस एक्सेस. यू कैन जस्ट गो टू दैट. ओके एंड यस टुडे नाउ वी हैव डन लिमिट्स एंड डिफरेंशिएशन एंड व्हाट वी कॉल limits differentiation and which is done with L'Hopital rule, solving the question by using L'Hopital rule as well. We finished. So and sir, in previous class you started new chapter, sir. Statistics we started. Oh, isn't so. Acha, we started statistics and we will solve the questions in this class. And look at this here, the what is her name, Disha asked me to share the complex numbers notes. Actually, ek minute, complex number note is a starting class, isn't it? Starting class. These are the notes. Sir, even I want complex numbers notes, sir. Disha, look at this. These are the notes you want me to share. Starting we discussed, not now. Disha. Yes, sir. Like the theory part of complex numbers. But recently we discussed, or like you know, long back we discussed. Recently we didn't discuss this. We didn't thing discuss, but long back only we discussed. So theory part you want me to give? Yes, sir. Okay, I'll share all these things. I'll post it there. Okay. Today, after the class, I'll post. Okay, sir. Chalo. So, last class statistics we have gone through. Pravalika, did you find the link? Are you able to open that now? Yes, sir. And look at this here, last class, Abhinaya and only Abhinaya was present for the last one. Okay. So there is in the look at this here. So what we have discussed here is look at this here. We have discussed this. Let me revise. Disha and Pravalika, you were absent, right? Abhinaya was present. Basically, what we have discussed in the statistics is we have just discussed about grouped data, ungrouped data. Okay. We have discussed about grouped and ungrouped data. Grouped data is nothing but like, you know, arranging like this 0 to 20, 20 to 40. Okay. So 40 to 60, something like that. These are the grouped data. So if I have something like this kind of pair, this is what called as group data. If I have this kind of data, like 15, 16, 23, 24, 25, 35, something like that. These are ungrouped data. So this is a random numbers. I have given random numbers, right? So ungrouped data. Grouped is nothing but arranging in a proper way. Look at the 0 to 21 class.
20 to 41 class, 40 to 61 class, 60 to 81 class. इतना class wise arrange एक पौड़ा था नहीं, ungrouped अंतम. वो कला class लो arrange जिसे, that is what called as grouped data. I hope it is clear that. And measures of dispersion. After this measures of dispersion, types of measures of dispersion ఏంటి దో నేర్చుకున్నాం. Measures of dispersion అంటే ఏంటి అంటే dispersion అంటే ఏంటి అంటే ఒక data ని measure చేయడం. ఇచ్చిన అబ్జర్వేషన్స్ ని మెజర్ చేయడం, అది మెజర్స్ ఆఫ్ డిస్పర్షన్. అందులో వాట్ ఆర్ ద టైప్స్ వీ హ్యావ్ లెర్న్ట్ ఇస్, ఫస్ట్ వీ హ్యావ్ లెర్న్ట్ రేంజ్. లిసన్ టు మీ, నన్ను బాగా వినండి దిశ అండ్ ప్రవళిక, లిసన్ టు మీ కేర్ఫుల్లీ. సో టైప్స్ ఆఫ్, ఐ బి షేరింగ్ దిస్ నోట్స్, యునో టైప్స్ ఆఫ్ మెజర్స్ ఆఫ్ డిస్పర్షన్. ఈ టైప్స్ ఆఫ్ మెజర్స్ ఆఫ్ డిస్పర్షన్ ఇన్ దిస్ థింగ్, వాట్ వీ హ్యావ్ లెర్న్ట్ ఇస్, ఫస్ట్ వీ హ్యావ్ గోన్ త్రూ ద రేంజ్ అండ్ ఆఫ్టర్ దట్ క్వార్టైల్ డీవియేషన్, ఆఫ్టర్ దట్ మీన్ డీవియేషన్, ఆఫ్టర్ దట్ స్టాండర్డ్ డీవియేషన్. బేసికలీ రేంజ్ వీ హ్యావ్ లెర్న్ట్. And here quartile deviation we don't want to learn, we don't want to learn, I mean like we need not to learn in class 11th, but because it is not your yellow syllabus actually. I'm just telling you what are the types of measures of dispersion. Measures of dispersion lo types mm unnai ani cheppi nenu list rasano. We have just four types. So in this we'll be learning only 1, 3, and 4. We are not going to learn second one, which is quartile deviation, which is somewhat advanced level, and you'll be learning in your higher classes. Okay. All right, quartile deviation, not even class 12. You'll be learning after class 12. You'll be learning in degree. You'll be learning in your graduation. I mean, you'll be learning in your CA course. So in different, you know, streams, you can learn quartile deviation, but not necessary in this class right now. Forget about that. So range, mean deviation, and standard deviation. These are the three topics we are going to cover in this day. So basically, range is nothing but what? Difference between the maximum value and minimum value. The range is nothing but what? Difference between the maximum and minimum value. Range and theta rayachu manamu maximum value minus minimum value rayachu. Clear? Range and theta rayachu maximum value minus minimum value. Idi range anamata. Okay. Ardham avutunda? Yes, sir. Chalo, next mean deviation. Next, we done with the range, right? Tarvata mean deviation ante nerchukunam. Asalu basically mean deviation we will be getting from two values. అంటే మీన్ డీవియేషన్ అనేది మనము లైక్ యూ కెన్ ఫైండ్ అవుట్ మీన్ డీవియేషన్ అబౌట్ టూ వాల్యూస్. వాట్ ఆర్ దే అంటే ఆ వాల్యూస్ ఏంటివి అంటే మీన్ వాల్యూ అండ్ మీడియన్ వాల్యూ. బేసికలీ మీన్ డీవియేషన్ అబౌట్ మీన్ వాల్యూ, మీన్ డీవియేషన్ అబౌట్ మీడియన్ వాల్యూ. దిస్ ఈస్ వాట్ వీఆర్ గోయింగ్ టు టాక్ అబౌట్ ఫర్దర్. రైట్, దీని తర్వాత బేసిక్ మీన్ డీవియేషన్ అంటే ఏంటంటే, అసలు మీన్ డీవియేషన్ అంటే ఏంటిది అంటే మెజరింగ్ ఆఫ్ డీవియేషన్స్. డీవియేషన్ అంటే ఏంటి అంటే డీవియేట్ అవ్వడం. యూ అండర్స్టాండ్, డీవియేట్ హోనా. దేఖో మేరే పాస్ ఏక్ వాల్యూ హై అభి, देखो मेरे पास कोई वैल्यू है, लेट अस अ फीवर. यू हैव फीवर, ठीक है. यू गॉट अ फीवर लाइक योर डिग्रीज विल बी लाइक यू नो विल बी 92 समवेयर, 120, 110 समथिंग. योर लाइक यू नो डे बाय डे योर फीवर इज लाइक यू नो फ्लक्चुएटिंग. द वैल्यू, द डिग्री, अ वैल्यू ऑफ द फीवर इज व्हाट? फ्लक्चुएटिंग. इट वोंट बी లైక్ యూనో సేమ్ అన్ ఈచ్ అండ్ ఎవ్రీ డే. రైట్, వాల్యూ ఏమవుతుంది? డీవియేట్ అవుతుంది. ఆ డీవియేషన్ ఎట్లా అవుతుంది దాన్ని ఫైండ్ అవుట్ చేయడానికి మెయిన్ డీవియేషన్ అంటాం. ఓకే, సో బేసిక్ మెజర్ దాన్ని మెజర్ చేయడాన్ని డీవియేషన్, మీన్ డీవియేషన్ అంటాం. ద బేసిక్ మెజర్ ఆఫ్ డీవియేషన్స్ ఫ్రమ్ వాల్యూ, అండ్ ద వాల్యూ ఇస్ జనరలీ మీన్ వాల్యూ ఆర్ మీడియన్ వాల్యూ. ఆ వాల్యూ ఏమనవచ్చు, అది మీన్ వాల్యూ అనవచ్చు, మీడియన్ వాల్యూ అనవచ్చు. దట్ కుడ్ బి అ మెయిన్ వాల్యూ యాజ్ వెల్ అస్ మీడియన్ వాల్యూ. నౌ ద క్వశ్చన్ ఈస్ వాట్ ఈస్ మెయిన్ వాల్యూ అండ్ వాట్ ఈస్ మీడియన్ వాల్యూ. లెట్స్ టాక్ అబౌట్ దట్. మీన్ డీవియేషన్ ఇస్ నథింగ్ బట్ మెజరింగ్ ఆఫ్ డీవియేషన్స్ ఫ్రమ్ వాల్యూ. ఒక వాల్యూ ఉంటే దాన్ని దాన్ని మెజర్ చేయడం, యూనో మెజర్ ఆఫ్ డీవియేషన్. మెజర్ ఆఫ్ డీవియేషన్ ఇస్ నథింగ్ బట్ వాట్ యూనో మీన్ డీవియేషన్. దట్ యూనో మీన్ డీవియేషన్ విల్ బి జస్ట్ టాకింగ్ యూనో మీన్ డీవియేషన్ విల్ బి మెజరింగ్ ఫ్రమ్ మీన్ వాల్యూ యాజ్ వెల్ అస్ మీడియన్ వాల్యూ. ద క్వశ్చన్ ఇస్ మీన్ వాల్యూ అంటే ఏంటిది, మీడియన్ వాల్యూ అంటే ఏంటిది. నౌ విల్ టాక్ దట్. ఇక్కడ చూడు, ఫస్ట్ డి అంటే డీవియేషన్. ఇక్కడ ఎట్లా ఫైండ్ అవుట్ చేస్తాం డీవియేషన్? ఎక్స్ మైనస్ ఏ ఫార్ములా. ఐ థింక్ యూ మైట్ హావ్ లెర్న్ ఇన్ క్లాస్ 9 and 10. ఐ రైట్ దిశ? యూ మైట్ హావ్ లెర్న్ సిబిఎస్ఈ స్టూడెంట్. Yes, sir. In 10th grade. Yes, 10th grade. D is equal to x minus a. ఇక్కడ అంతా మీరు నేర్చుకుందే ఉంది దగ్గర, కొత్తది ఏం లేదు. ఓకే, x is nothing but observation, a is a fixed value. That fixed value ఎక్కడ నుంచి వస్తుందంటే ఫ్రమ్ ద క్లాస్ గ్రూప్స్. ఓకే, నౌ వీ హ్యావ్ ఎ ఫార్ములా హియర్. మీన్ డీవియేషన్ ఫార్ములా ఏంటిదంటే, మీన్ డీవియేషన్ అంటే సమ్ ఆఫ్ అబ్జల్యూట్ వాల్యూస్ ఆఫ్ డీవియేషన్స్ ఫ్రమ్ ఏ డివైడెడ్ బై నెంబర్ ఆఫ్ అబ్జర్వేషన్స్. ఇక్కడ అబ్జల్యూట్ వాల్యూ అంటే ఏంటి అంటే రైటింగ్ ఇన్ అ మాడ్యులస్ ఎక్స్ఐ మైనస్ ఏ. ఇక్కడ ఇప్పుడు నాకు ఎక్స్ఐ మైనస్ ఏ ఉంది కదా, ఇది నార్మల్ వాల్యూ. ఇది మెయిన్ డీవియే ఫైండింగ్ అ వాల్యూ, ఫైండింగ్ డీవియేషన్ వాల్యూ ఫ్రమ్ ద రెస్పెక్టివ్ అబ్జర్వేషన్. ఇట్లా రాయడానికి ఏమంటారు అంటే అబ్జల్యూట్ వాల్యూ అని చెప్తాం. ఇట్లా మాడ్యులస్లో రాస్తే అబ్జల్యూట్ అని చెప్తాం. యూ షుడ్ నో దాట్.
ఇప్పుడు చూడు నేను రివైజ్ చేస్తున్నా ఇది నేను ఫస్ట్ ఎందుకంటే మీరు ఆప్షన్ కదా సో ఇఫ్ ఐ వాంట్ ఐ కెన్ సే యూ దట్ ఎస్ యూ కెన్ గో త్రూ ద యు నో రికార్డింగ్ లెక్చర్ అండ్ కెన్ జస్ట్ లిసన్ దేర్ యూ విల్ గెట్ టు అండర్స్టాండ్ ఐ కెన్ సే దట్ బట్ యు నో దట్ ఐ వోంట్ బి హ్యాపీ ఇఫ్ ఐ సే లైక్ దట్ సో ఐ మస్ట్ నో రివైజ్ యూ వన్స్ వన్ టైమ్ అండ్ ఆఫ్టర్ దిస్ యూ గైస్ ఆల్సో హ్యావ్ టు గో త్రూ ద రికార్డింగ్ లెక్చర్ అండ్ యు నో రివైజ్ దట్ ఆల్ రైట్ బేటా Please go through that. Don't be without revision. You must revise the lecture. Okay. You must do revision. So mean deviation is nothing but what? Sum of all absolute values of deviations from A divided by number of observations. Basically, mean and aim just someone. Mean is nothing but what? Disha average. Mean and aim is probably ka average. Average. Itlo find out just them. Average and data find out just them. Sum of all observations divided by number of observations. Avana kada. ఇప్పుడు వన్ నుంచి టెన్ నెంబర్స్ ఉన్నాయమ్మా 1, 2, 3, 4, 5, 6, 7, 8, 9, 10 సో వాట్ ఇస్ యావరేజ్ ఆఫ్ ఫస్ట్ 10 న్యాచురల్ నెంబర్స్ అంటే ఏం చెప్తాను నేను యావరేజ్ ఆఫ్ ఫస్ట్ 10 న్యాచురల్ నెంబర్స్ అంటే 1+2+3+4+5+6+7+8+9+10 డివైడెడ్ బై 10 చేస్తా ఎందుకంటే నెంబర్ ఆఫ్ అబ్జర్వేషన్స్ ఎన్ని నెంబర్స్ ఉంటాయి 10 నెంబర్స్ అని చెప్తున్నా కదా అట్లా దాన్ని క్యాలిక్యులేట్ చేస్తే వచ్చేది యావరేజ్ అట్లా ఫైండ్అవుట్ చేస్తాం యావరేజ్ యావరేజ్ ఇస్ నథింగ్ బట్ మీన్ ఇక్కడ ఓకే మీన్ అండ్ యావరేజ్ బోత్ ఆర్ సేమ్ ఓకే లుక్ అట్ ఇక్కడ మెయిన్ డీవియేషన్ ఆఫ్ గ్రూప్ డేటా ఫస్ట్ ఏం చెప్పాను నేను మనం ఏం నేర్చుకోబోతున్నాం ఇప్పుడు మెయిన్ డీవియేషన్ వీఆర్ టాకింగ్ అబౌట్ మెయిన్ డీవియేషన్ ఇక్కడ మెయిన్ డీవియేషన్లో నేను ఫస్ట్ ఒక రఫ్ ఐడియా ఇస్తాను చూడండి ఒక అల్గోరిథం ఇక్కడ చూడండి ఇప్పుడు ఇక్కడ నేను మెయిన్ డీవియేషన్ అమ్మా ఫస్ట్ మనకు ఏమని చెప్పాను గ్రూప్డ్ డేటా ఉంటుంది అండ్ గ్రూప్డ్ డేటా అని ఉంటుంది అవునా ఫస్ట్ మనకేముంటుంది గ్రూప్డ్ డేటా అన్గ్రూప్డ్ డేటా అంటే టూ టైప్స్ ఆఫ్ డేటాస్ ఉంటాయి మనకు ఎంత టేబులర్ ఫామ్లో ఇస్తారు వాడు ఓకేనా ఈ గ్రూప్ మనం ఏం నేర్చుకోబోతున్నానో ఒక డబ్బాలో చెప్తున్నా వాట్ వీఆర్ గోయింగ్ టు లెర్న్ ఈస్ అబౌట్ మీన్ డీవియేషన్ ఆఫ్ గ్రూప్డ్ అండ్ అన్గ్రూప్డ్ డేటా సో ద ఎంటైర్ ప్యాకేజ్ ఐఎమ్ జస్ట్ గోయింగ్ టు ఎక్స్ప్లెయిన్ ఇన్ అ సింగిల్ బాక్స్ ఎక్స్ప్లెయిన్ మీన్స్ ఐఎమ్ జస్ట్ గోయింగ్ టు గివ్ అ క్లారిటీ వాట్ ఎగ్జాక్ట్లీ వీ ఆర్ గోయింగ్ టు లెర్న్ నౌ గ్రూప్ డేటా ఇన్ గ్రూప్ డేటా ఏం చేస్తామంటే మీన్ డీవియేషన్ ఇన్ గ్రూప్ డేటాలో మీన్ డీవియేషన్ అబౌట్ మీన్ వాట్ ఈస్ ఎక్స్ బార్ హియర్ ఎక్స్ బార్ ఈస్ నథింగ్ బట్ మీన్ డీవియేషన్ అబౌట్ మీడియన్ ఈ రెండు నేర్చుకుంటాం ఇక్కడ ఎక్కడ గ్రూప్ డేటాలో అన్గ్రూప్డ్ డేటాలో కూడా సేమ్ మీన్ డీవియేషన్ అబౌట్ మీడియన్ అంటే ఇక్కడ బ్రాకెట్ అంటే ఏంటిది మీన్ డీవియేషన్ అబౌట్ మీన్ మీద మనం మీన్ డీవియేషన్ ఫైండ్ అవుట్ చేస్తాం మీన్ డీవియేషన్ అబౌట్ మీడియం బై యూజింగ్ మీడియన్ విల్ బి ఫైండింగ్ మీన్ డీవియేషన్ ఇక్కడ కూడా దేంట్లో ఇది గ్రూప్డ్ డేటాలో ఇది అన్గ్రూప్డ్ డేటాలో ఓకేనా నౌ విల్ ఫైండ్ విల్ సీ దట్ విల్ లుక్ ఇన్ టు దట్ Now first we'll look into that one by one. Next I'm going to just teach you now ungrouped data. First we'll look into ungrouped data then we'll come for grouped data. Okay. Ungrouped data lo manam em chestamanta maa chudu. First steps ante you should know what are the steps you must follow for solving this type of question. Ante konni steps untai. Aa steps ela follow cheyali ani cheppi chustunnam. The first step is you have to just know what is A here. A ante em cheppa em ani cheppanu nenu fixed value ani cheppa. You must find that. After that, finding the deviation of x of a. Tarvata deviation find out cheyali. Etla first observation minus this fixed value. Second observation minus this one. Third observation minus this one dash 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 dash. Till nth observation minus a. Idi find out chestam. Idi find out chesin tarvata em chestam antama chudu. Look at this. After that, absolute values of deviations. Whatever you have here, for that I'll be finding absolute values. Look at this. అంటే మాడ్యులస్లో రాయడాన్ని అబ్జల్యూట్ వాల్యూస్ అంటాం ఓకేనా గెటింగ్ మై పాయింట్ yes sir నెక్స్ట్ ఆఫ్టర్ దిస్ క్యాలిక్యులేటింగ్ మీన్ ఆఫ్ అబ్జల్యూట్ వాల్యూస్ అంటే ఇవి వచ్చాయి నాకు ఈ డేటా అంతా దీని మీన్ ఫైండ్ అవుట్ చేస్తాను ఎట్లా మీన్ ఫైండ్ అవుట్ చేస్తా హౌ కెన్ ఐ ఫైండ్ అవుట్ మీన్ ఈ వాల్యూస్ యొక్క మీన్ ఫైండ్ అవుట్ చేస్తా ఇవన్నీ ఉన్నాయి కదా వీటి మీన్ ఫైండ్ అవుట్ చేస్తా ఎట్లా మీన్ ఫైండ్ అవుట్ చేయాలి అని చెప్తే హౌ కెన్ ఐ ఫైండ్ అవుట్ ఐ నీడ్ టు యాడ్ ఆల్ దోస్ అబ్జర్వేషన్స్ డివైడెడ్ బై నంబర్ ఆఫ్ అబ్జర్వేషన్స్ ఎన్ని అబ్జర్వేషన్స్ ఉంటే అంత అదే కదా మీన్ అంటే అవునా కాదా ఎస్ ఆర్ నో ఎస్ నౌ లుక్ అట్ దిస్ ఇయర్
ikkada 47 calculating the mean of the absolute values of the deviations adhe mean deviation look at ikkada calculating mean deviation sorry calculating mean of the absolute values ee absolute values evaithe unnayo whatever the absolute values you have for that you have to find mean is nothing but what we have to add all those observations absolute observations divided by number of absolute observations for that formula is what chudu mean deviation about a fixed value formula enti ante summation of I is equal to 1 to n modulus of xi minus a divided by n idu oka formula deniki idi mean deviation about a fixed value of what of ungrouped data oka ungrouped data ki mean deviation find out cheyali oka fixed value ichinappudu ante ee formula use cheyali oka vela this is a formula for that if he is asking you to find mean deviation about mean ante mean deviation about mean find out cheyalante this is what the formula for that oka mean deviation about mean find out cheyamante same formula kaapothe ikkada x bar undi kada ikkada m untadi ikkade okay na clear ikkada a undi ikkada x bar undi ikkada m undante that is the difference you can look into that see ఇప్పుడు నేను చూడండి నేను ఏం చెప్తున్నానంటే బాగా అర్థం చేసుకోండి మీన్ డివిజన్ అబౌట్ మీన్ డివిజన్ అబౌట్ ఫిక్స్డ్ వాల్యూ అంటే దిస్ ఈస్ వాట్ ద ఫార్ములా సమేషన్ ఆఫ్ ఐ ఈజ్ ఈక్వల్ టు 1 టు n మాడ్యులస్ ఆఫ్ xi మైనస్ a డివైడెడ్ బై n ఇక్కడ a అంటే ఫిక్స్డ్ వాల్యూ ఇక్కడ సమేషన్ అంటే ఏంటిది అంటే ఐ ఈజ్ ఈక్వల్ టు 1 టు n అంటే సమేషన్ ఆఫ్ ఫస్ట్ వాల్యూ నుంచి nth వాల్యూని యాడ్ చేస్తున్నామని అర్థం దాన్ని వాట్ ఇస్ ద మీనింగ్ ఆఫ్ దిస్ యు అండర్స్టాండ్ తెలుసు కదా Disha, you know right? What is the summation here? Probably because else got the summation and itla enti janedi. Hello. Yes. The name anta mo. Horizontal m. Horizontal m. Horizontal w sir. Anje po do. Ante enti ante summation under dhanne. I is equal to 1 to n. Ante first number nunchi nth number. Okal 100 numbers unnai ankonde. Itla sano. I is equal to 1 to 100. Ante din ardham enti ante. ఫస్ట్ అబ్జర్వేషన్ నుంచి 100th అబ్జర్వేషన్ అన్నింటిని యాడ్ చేస్తున్నాం వి ఆర్ యాడింగ్ ఆల్ అబ్జర్వేషన్ దట్ ఇస్ ద మీనింగ్ ఆఫ్ దట్ ఓకే యు అండర్స్టాండ్ ఓకే ఆల్ రైట్ yes or no yes sir సో దట్ ఇస్ ద ఫార్ములా ఫర్ మీన్ డీవియేషన్ అబౌట్ ఫిక్స్డ్ వాల్యూ మీన్ డీవియేషన్ అబౌట్ మీన్ అడిగాను అనుకోండి సేమ్ ఫార్ములా అదే ఉంటది చూడండి సేమ్ ఫార్ములా ఇన్ ప్లేస్ ఆఫ్ ఏ వాట్ ఐ హావ్ టు రైట్ ఎక్స్ బార్ అంటే ఏంటిది ఇక్కడ మీన్ అని అర్థం ఓకేనా clear yes next mean deviation about mean ante entity same formula in place of x bar em chestam ante m ani pedtam capital m is nothing but what your median okay asal median ante enti sir ante first for finding median first we have to arrange that given data in ascending order right ascending order lo first arrange chestam ascending order lo arrange chesi median find out chestam oka vela n ante number of observations ikkada ఓకేనా ఎన్ అంటే ఏంటిది నెంబర్ ఆఫ్ అబ్జర్వేషన్ ఒకవేళ నెంబర్ ఆఫ్ అబ్జర్వేషన్స్ ఈవెన్ నెంబర్లో ఉంటే మై మీడియన్ ఇస్ గోయింగ్ టు బి ఎన్ బై టూత్ అబ్జర్వేషన్ ఎన్ బై టూత్ అబ్జర్వేషన్ ఒకవేళ ఎన్ ఆడ్ ఉందనుకోండి లెటస్ ఎన్ నెంబర్ ఆఫ్ అబ్జర్వేషన్ సెవెన్ ఉందనుకోండి ఆర్ త్రీ ఫైవ్ సంథింగ్ లేదా ఆడ్ నెంబర్ ఉంది అనుకోండి అప్పుడు మన మీడియన్ ఏమవుతుంది ఎన్ బై టూ ప్లస్ వన్ అవుతుంది ఎన్ బై టూ ప్లస్ వన్త్ అబ్జర్వేషన్ నేను మీకు ఒక ఎగ్జాంపుల్ ఇస్తాను చూడండి ఇక్కడ చూడండి అమ్మా హలో ఫర్ సపోజ్ ఇఫ్ యూ హ్యావ్ వన్ ఎయిట్ నైన్ టెన్ ఫైవ్ ఓకే దిస్ ఈజ్ మై మీన్ హియర్ దిస్ ఈజ్ మై మీన్ హియర్ ఇక్కడ ఎన్ని అబ్జర్వేషన్స్ ఉన్నాయి వన్ టూ త్రీ ఫోర్ ఫైవ్ సిక్స్ అబ్జర్వేషన్స్ ఉన్నాయి ఎన్ ఈజ్ ఈక్వల్ సిక్స్ కదా అప్పుడు మీడియన్ ఏమవుతుంది ఈవెన్ కదా ఇది అప్పుడు మీడియన్ ఏమవుతుంది చెప్పండి త్రీ ఎన్ బై టూ అంటే త్రీ కాదు మీడియన్ థర్డ్ అబ్జర్వేషన్ అంటే ఏంటిది అసెండింగ్ ఆర్డర్లో ఫస్ట్ అరేంజ్ చేయాలి దాన్ని ఓకేనా అదే చెప్తున్నాను ఇక్కడ అదే జిమిక్ అదే మ్యాజిక్ ఓకేనా చూడండి ఇక్కడ ఇప్పుడు ఫస్ట్ అసెండింగ్ ఆర్డర్లో అరేంజ్ చేసి ఏమొస్తుంది నాకు అంటే చోటుసే బడా చిన్న నెంబర్ నుంచి పెద్ద నెంబర్ ఎట్లా రాస్తాము ఫైవ్ సెవెన్ ఎయిట్ నైన్ టెన్ ఓకేనా ఇప్పుడు థర్డ్ అబ్జర్వేషన్ ఏంటిది థర్డ్ అబ్జర్వేషన్ సెవెన్ ఈజ్ మై మీడియన్ ఓకేనా సెవెన్ ఈజ్ మై మీడియన్ త్రీ కాదు మీడియన్ ఇక్కడ ఓకేనా క్లియర్ ఓకే థర్డ్ అబ్జర్వేషన్ ఒకవేళ
ఒకవేళ ఇప్పుడు చూడండి ఫర్ సపోజ్ ఒకవేళ నా దగ్గర ఇంకో నంబర్ ఉంది లెట్స్ ఐ హ్యావ్ 50 ఇన్ అప్పుడు మీడియన్ ఏమవుతుంది ఆడు కదా ఎన్ ఈజ్ నంబర్ ఆఫ్ ఎన్ ఈజ్ ఆడు కదా 7 ఆడు కాబట్టి ఆడు అప్పుడు మీడియన్ ఏమవుతుంది ఎన్ బై టూ ప్లస్ వన్ n by 2 plus observation 8th observation enduku avutundi ma sir I mean like the 8th one nothing sir acha you are saying 8th not 8th observation the 4th observation you must say yes sir okay na ardham avutunda clear all right so n by 2 plus for one first observation so if you just go through that and you can you find it out all right understand are you people able to understand here yes sir we'll solve the question okala mana question solve chesthe meeku ardham avutadi mana question solve chesthe meeku ardham avutadi n by 2 6 by 1 3 3 plus 1 fourth observation okay na chalo ippudu chudandi mean deviation about mean deviation about grouped data ante mean deviation of ungrouped data we just learn now these are the three formulas summation of I is equal to 1 to n modulus of xi minus a and for calculating mean in place of a I must write in place of a I must write x bar for median I must write m that's it done mean deviation of ungrouped data finished ఇప్పుడు ఏంటంటే మెయిన్ డీవియేషన్ ఫర్ గ్రూప్డ్ డేటా ఇక్కడ మనకు టూ టైప్స్ ఉంటాయి డిస్క్రీట్ ఫ్రీక్వెన్సీ డిస్ట్రిబ్యూషన్ అండ్ కంటిన్యూస్ ఫ్రీక్వెన్సీ డిస్ట్రిబ్యూషన్ ఫస్ట్ లెట్ అస్ టాక్ అబౌట్ డిస్క్రీట్ ఫ్రీక్వెన్సీ డిస్ట్రిబ్యూషన్ డిస్క్రీట్ ఫ్రీక్వెన్సీ డిస్ట్రిబ్యూషన్ అంటే ఏంటిదంటే ఒక డేటా టేబులర్ ఫామ్లో ఇస్తాడు ఓకేనా డేటా ద డేటా లుక్ అట్ దిస్ హియర్ హియర్ డేటా వాజ్ నాట్ గివెన్ ఇన్ టేబులర్ ఫామ్ ఇన్ అన్గ్రూప్డ్ డేటా గ్రూప్డ్ డేటా అంటే ఏంటంటే ఒక టేబులర్ ఫామ్లో ఇస్తాడు ఓకేనా ఎట్లా ఇస్తాడంటే చూడండి ఎట్లా ఇస్తాడంటే ఇట్లా ఒక టేబులర్ ఫామ్లో ఇస్తాడు ఫస్ట్ ఎక్స్ అబ్జర్వేషన్స్ ఇస్తాడు తర్వాత ఎఫ్ ఇట్లా ఫ్రీక్వెన్సీ ఇస్తాడు ఇదేంటిది అంటే డిస్క్రీట్ ఫ్రీక్వెన్సీ డిస్ట్రిబ్యూషన్ టేబుల్ అనమాట ఇట్లా టేబుల్ ఫామ్లో ఇవ్వడాన్ని ఇఫ్ యు ఇఫ్ ఈస్ గివింగ్ అ డేటా ఇన్ టేబులర్ ఫామ్ దెన్ వీ మస్ట్ ఐడెంటిఫై వీ మస్ట్ సే దట్ వీ మస్ట్ అండర్స్టాండ్ దట్ ఓ దిస్ ఈజ్ అ డిస్క్రీట్ ఫ్రీక్వెన్సీ డిస్ట్రిబ్యూషన్ ఓకే ఓకే దాన్ని ఎట్లా ఫైండ్ అవుట్ చేస్తాం ఇప్పుడు మనం గ్రూప్డ్ డేటా అన్గ్రూప్డ్ డేటా నేర్చుకున్నామా ఇప్పుడు నెక్స్ట్ మెయిన్ డీవియేషన్ ఫర్ గ్రూప్ డేటా నేర్చుకుంటున్నాం దాంట్లో ఏంటి అంటే ఏమని చెప్పాను వాట్ ఆర్ ద థింగ్స్ యూ గోయింగ్ టు లెర్న్ హియర్ గ్రూప్ డేటాలో మెయిన్ డీవియేషన్ అబౌట్ మీన్ యాజ్ వెల్ యాజ్ మెయిన్ డీవియేషన్ అబౌట్ మీన్ మీడియన్ చూడు సేమ్ థింగ్ మెయిన్ డీవియేషన్ అబౌట్ మీన్ అంటే ఏంటిది ఇక్కడ సేమ్ ఫార్ములా కాకపోతే ఇక్కడ చూడు ఒక డిఫరెన్స్ ఏంటిది అంటే 1/n సమేషన్ ఆఫ్ ఐ ఈజ్ ఈక్వల్ టు 1 టు ఎన్ ఎక్స్ఐ ఇంటూ ఎఫ్ఐ ఇక్కడ ఎక్స్ఐ ఏంటిది ఎఫ్ఐ ఏంటిది ఎక్స్ఐ అంటే ఈ టేబుల్ అబ్జర్వేషన్ టేబుల్ ఎఫ్ఐ అంటే ఫ్రీక్వెన్సీ టేబుల్ అదే ఇక్కడ ఓకేనా మరి ఎన్ అంటే ఏంటిది ఇక్కడ ఎన్ అంటే ఏంటిది అంటే సమ్ ఆఫ్ ఆల్ ఫ్రీక్వెన్సీస్ సమేషన్ ఆఫ్ ఆల్ ఫ్రీక్వెన్సీస్ వీళ్ళందరినీ యాడ్ చేయగా వచ్చేదే క్యాపిటల్ ఎన్ ఎవరు వస్తారు క్యాపిటల్ ఎన్ వస్తారు ఓకేనా దట్ ఈస్ వాట్ మై క్యాపిటల్ ఎన్ హియర్ ఐ హోప్ ఇట్ ఈస్ క్లియర్ విత్ ఎవ్రీ వన్ ఠీకే ఎస్ that is what the formula mean deviation about mean theek hai ha mean deviation about mean that is not the final formula for there is a step one sorry for finding that is a step one what is the step one step one entity finding the mean asal mean etla find out chestam ante idi formula first step mean find out cheyali manam next step enti ante absolute values ante entity manaku vastadi kada mean ikkada x bar vastadi kada mean మెయిన్ విల్ బి డినోటింగ్ ఇట్ ఎక్స్ బార్ మా ఫస్ట్ అబ్జర్వేషన్ మైనస్ ఎక్స్ బార్ సెకండ్ అబ్జర్వేషన్ మైనస్ ఎక్స్ బార్ అండ్ సో ఆన్ ఫర్ ఆల్ ఐ వాల్యూస్ 1 2 3 4 5 డాష్ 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 తెలియన్ ఓకే ఇది వస్తుంది అనమాట ఫస్ట్ స్టెప్ మెయిన్ ఫైండ్అవుట్ చేస్తాం తర్వాత అబ్జల్యూట్ వాల్యూస్ ఫైండ్అవుట్ చేస్తాం ఇప్పుడు ఫైనల్ ఫార్ములా ఏంటిది అంటే మెయిన్ డీవియేషన్ అబౌట్ మెయిన్ ఫైనల్ ఫార్ములా ఇది అనమాట ఏంటిది అది 1/N ఇంటూ సమేషన్ ఆఫ్ ఐ ఈజ్ ఈక్వల్ టు 1 టు ఎన్ ఇక్కడ ఎఫ్ఐ ఇంటూ ఎక్స్ఐ మైనస్ ఎక్స్ బార్ ఇది ఫార్ములా
సేమ్ మీన్ ఫార్ములా లాగానే కాకపోతే ఒక ఎఫ్ఐ వచ్చి యాడ్ అవుతాడు ఇక్కడ. క్లియర్, అర్థమవుతుందా? సో యూ జస్ట్ హ్యావ్ ది సైమల్టేనియస్లీ, మనకు అర్థమవుతుంది ఒకసారి మన క్వశ్చన్ చేస్తే అర్థమవుతుంది. ఓకేనా? వన్ బై ఎన్ సమ్మేషన్ ఆఫ్ ఐ ఈక్వల్ వన్ టు ఎన్, ఈ ఎన్ బోత్ ఎన్స్ ఆర్ డిఫరెంట్ ఇయర్. ఇక్కడ ఈఎన్ అంటే నంబర్ ఆఫ్ అబ్జర్వేషన్స్, ఎన్ని అబ్జర్వేషన్స్ ఇస్తాడో అది. స్మాల్ ఎన్ అంటే నంబర్ ఆఫ్ అబ్జర్వేషన్స్, క్యాపిటల్ ఎన్ అంటే సమ్ ఆఫ్ ఆల్ ఫ్రీక్వెన్సీస్. ఓకేనా? క్లియర్? బోత్ ఎన్స్ ఆర్ డిఫరెంట్ ఇయర్. స్మాల్ ఎన్ ఈజ్ నథింగ్ బట్ నంబర్ ఆఫ్ అబ్జర్వేషన్స్, క్యాపిటల్ ఎన్ ఈజ్ నథింగ్ బట్ సమ్ ఆఫ్ ఆల్ అబ్జర్వేషన్స్. ఇక్కడ చూడు, మీన్ డీవియేషన్ అబౌట్ మీడియన్, దాని ఫార్ములా ఏంటిది? ఫస్ట్ మనం ఇచ్చిన డేటాను అసెండింగ్ ఆర్డర్లో రాయాలి. మీన్ డీవియేషన్ అబౌట్ మీడియన్ ఫార్ములా ఏంటిది అంటే ఇది, ఇదిగో ఇది సేమ్ ఫార్ములా. మీన్ డీవియేషన్ అబౌట్ మీన్ లాగానే ఇక్కడ ఎన్ ఎక్స్ బార్ ప్లేస్లో మనము ఎం రాస్తున్నాం అంతే. ఇంతకుముందు నేర్చుకున్న ఫార్ములానే మళ్ళీ సేమ్ ఫార్ములా. చూడండి ఎనీ డిఫరెన్స్ ఇన్ దిస్ ఫార్ములా. ఇక్కడ ఈ ఫార్ములాకి ఈ ఫార్ములాకి ఏమైనా డిఫరెన్స్ ఉందా? ఒక ఈ ప్లేస్లో తప్ప. అక్కడ మీన్ డీవియేషన్ అబౌట్ మీన్, ఇక్కడ మీన్ డీవియేషన్ అబౌట్ మీడియన్. మీన్ డీవియేషన్ అబౌట్ మీడియన్ ఇస్ నథింగ్ బట్ ఇక్కడ క్యాపిటల్ ఎం వస్తుంది, ఇక్కడ ఎక్స్ బార్ వస్తుంది అంతే. క్లియరా? అర్థమైందా? ఇదన్నమాట. సో ఇప్పుడు కంటిన్యూస్ ఫ్రీక్వెన్సీ డిస్ట్రిబ్యూషన్ అంటే ఏంటంటే, ఫర్ ఫైండింగ్ మీన్ డీవియేషన్ ఫర్ ద కంటిన్యూస్ ఫ్రీక్వెన్సీ డిస్ట్రిబ్యూషన్, అజ్యూమ్ ద ఫ్రీక్వెన్సీ ఇన్ ఈచ్ క్లాస్ ఇస్ సెంటర్డ్ యాజ్ ఇట్స్ మిడ్ పాయింట్. అంటే ప్రతి క్లాస్ యొక్క మిడ్ పాయింట్ని మనము ఏమనుకుంటామంటే అది ఫ్రీక్వెన్సీ అనుకో. ఫ్రీక్వెన్సీ అంటే ఏంటంటే, ఫర్ కంటిన్యూస్ ఫ్రీక్వెన్సీ డిస్ట్రిబ్యూషన్కి వాట్ ఇస్ ద ఫ్రీక్వెన్సీ? మిడ్ పాయింట్ ఆఫ్ ఈచ్ క్లాస్. ఒకవేళ 10 to 20 ఇచ్చాడు అనుకోండి, 10 to 20 ఇచ్చాడు అనుకోండి, లుక్ ఎట్ దిస్ ఇయర్, 10 to 20, 10 to 20, దీని మిడ్ పాయింట్ ఎవరు? 15 కదా, అది ఫ్రీక్వెన్సీ అనమాట. 10 to 20 క్లాస్కి 15 ఇస్ ద ఫ్రీక్వెన్సీ. లైక్ దట్ విల్ బి ఐడెంటిఫైంగ్. ఆఫ్టర్ ఫైండింగ్ దట్ మిడ్ పాయింట్ ప్రొసీడ్ ఫర్ లైక్ ఆఫ్టర్ ఫైండింగ్ ద మిడ్ పాయింట్ ప్రొసీడ్ ఫర్ ఫైండింగ్ మీన్ డీవియేషన్. అది ఫైండ్అవుట్ చేసి మనము ప్రొసీడ్ దానికి ఫైండ్ అవుతాం. లైక్ విల్ సాల్వ్ ద క్వశ్చన్స్, డోంట్ వరీ, యూ విల్ కమ్ టు నో దట్. నెక్స్ట్ స్టాండర్డ్ డీవియేషన్. స్టాండర్డ్ డీవియేషన్ ఫార్ములా ఏంటిదంటే, స్టాండర్డ్ డీవియేషన్ అంటే ఏంటంటే, ద పాజిటివ్ స్క్వేర్ రూట్ ఆఫ్ వేరియన్స్ ఈస్ కాల్డ్ స్టాండర్డ్ డీవియేషన్ అండ్ ఇట్ ఈస్ డినోటెడ్ బై సింబల్ కాల్డ్ సిగ్మా. ఇక్కడ ఈ హారిజాంటల్ 9, ఈ హారిజాంటల్ 9 ఉందా? 9 నార్మల్గా ఇట్లా రాస్తాం కదమ్మా, వాడిని హారిజాంటల్గా రాస్తే ఇట్లా అయిపోతాడు వాడు. వాడే ఎవరు? వేరియన్స్, సారీ స్టాండర్డ్ డీవియేషన్. స్టాండర్డ్ డీవియేషన్ ఇస్ నథింగ్ బట్ వాట్? సిగ్మా ఈజ్ ఈక్వల్ స్క్వేర్ రూట్ ఆఫ్ ఐ ఈజ్ ఈక్వల్ టు 1 స్క్వేర్ రూట్ ఆఫ్ 1/n, స్మాల్ ఎన్, ఇక్కడ క్యాపిటల్ ఎన్ కాదు స్మాల్ ఎన్, 1/n ఇంటూ సమేషన్ ఆఫ్ ఐ ఈజ్ ఈక్వల్ టు 1 to n ఆఫ్ ఎక్స్ఐ మైనస్ ఎక్స్ బార్ హోల్ స్క్వేర్. ఇది స్టాండర్డ్ డీవియేషన్. దాని వేరియన్స్ అంటే ఏంటిది అంటే, స్క్వైరింగ్ అని బోత్ సైడ్, ఇఫ్ ఐ డూ స్క్వైరింగ్ అని బోత్ సైడ్స్, స్క్వైరింగ్ అని బోత్ సైడ్స్ చేసిన తర్వాత నాకు వచ్చేది ఎవరు? వేరియన్స్ అనమాట. ఓకే ప్రవళిక, ఐ థింక్ యూ గైస్ ఆల్ ఎవ్రీ వన్ హ్యావ్ లెర్న్ యు నో దిస్ యు నో స్టఫ్ ఇన్ క్లాస్ 9 and 10, ఆమె రైట్? సో వి డిడ్ంట్ లెర్న్ దిస్ పార్ట్, ఇది నేర్చుకోలేదా? ఇప్పుడు నేర్చుకుంటున్నావు కదా? Yes sir, the formula, the formula. Okay. ఫార్ములా ఇస్ నథింగ్ బట్ వాట్ ఇయర్? 1/n స్క్వేర్ రూట్ ఆఫ్ 1/n సమ్మేషన్ ఆఫ్ y ఈజ్ ఈక్వల్ టు 1 to n. ఓ, ఇదంతా కాదు ఫార్ములా, ఓన్లీ ఇక్కడ ఏదో పడుతుంది, ఎక్స్ఐ మైనస్ ఎక్స్ బార్ హోల్ స్క్వేర్, ఇది ఫార్ములా. ఎవరిది? స్టాండర్డ్ ఈవియేషన్. ఇప్పుడు నేను స్క్వైరింగ్ అని బోత్ సైడ్ చేశాను అనుకోండి, స్క్వైరింగ్ అని బోత్ సైడ్ చేస్తే స్క్వేర్ రూట్ విల్ గెట్ క్యాన్సిల్, ఐ విల్ బి రిమైనింగ్ విత్ దిస్ వన్, ఐ ఈజ్ ఈక్వల్ టు 1 to n, ఎక్స్ఐ మైనస్ ఎక్స్ బార్ హోల్ స్క్వేర్, ఇది మిగుతుంది అనమాట. సో విల్ సాల్వ్ ద క్వశ్చన్స్, డోంట్ వరీ. ఓకే, మన క్వశ్చన్ సాల్వ్ చేస్తే కానీ మనకు అర్థం కాదు. ఓకేనా? అర్థమైందా? Yes sir. నెక్స్ట్ వెన్ వాజ్ అవర్ లాస్ట్ క్లాస్? 19th. ఇప్పుడు మనము కొన్ని ప్రాబ్లమ్ సాల్వ్ చేద్దాం. ఓకేనా?
First, let us find mean deviation about mean of ungrouped data. First, you identify what kind of data are there. Okay, na? First, you must identify. So, find the question is find the mean deviation. దీని అర్థం ఏంటిది? ఎండి అంటే నాట్ మహేంద్ర సింగ్ ధోని, ఎండి ఇస్ నథింగ్ బట్ మెయిన్ డీవియేషన్. ఠీక్ హే, మెయిన్ డీవియేషన్ అబౌట్ ద మెయిన్ ఫర్ ద గివెన్ డేటా. డేటా ఏమి ఇచ్చాడంటే చూడండి, వన్ నాట్ వన్ ఫోర్ 7, 8, 9, 10, 12, 13, 17. What kind of data is this? Grouped data na, ungrouped data na, cheppandi. Sir, ungrouped. This is ungrouped. Clearly manaku telustundi. Grouped ante nenu itla rasevanni. 10 to 15, 15 to 20 something rade. Oka tabular form lo oka arrange chesi rasevanni. Ungrouped ante chillam pallam etla ante atla rayadam. Okay na? Ishtam vachinattu rayadam. Clear? You understand people? మీన్ డీవియేషన్ అబౌట్ ఏం పాయింట్ అవుట్ చేయాలి? మీన్ డీవియేషన్ అబౌట్ మీన్. మన ఫార్ములా ఏంటిది? మీన్ డీవియేషన్ అబౌట్ మీన్. నేనేమని చెప్పా? ఫార్ములా, ఫార్ములా ఏముండే చెప్పాలి నాకు. ప్రొసీజర్ ఏమని చెప్పా మాకు? మీకు మీన్ డీవియేషన్ అబౌట్ ఏం పాయింట్ అవుట్ చేయమంటున్నారు చూడండి. ఇక్కడ చూడండి, మీన్ డీవియేషన్ అబౌట్ మీన్ అడుగుతున్నాడు. సో నౌ లుక్ అట్ దిస్. ఇప్పుడు మనం ఏం చేస్తామంటే, మీన్ డీవియేషన్ అబౌట్ మీన్ అంటే మనం ఏం నేర్చుకున్నామో చూద్దాం. అన్గ్రూప్డ్ డేటా కదా, మీన్ డీవియేషన్ ఆఫ్ అన్గ్రూప్డ్ డేటా. ఇప్పుడు చూడు, మీన్ డీవియేషన్ అబౌట్ మీన్ ఫార్ములా ఏంటిది? ఇక్కడ ఇదే కదా నా ఫార్ములా, ఇదే కదా. సమ్మేషన్ ఆఫ్ ఐ ఈజ్ ఈక్వల్ టు 1 టు n xi మైనస్ x బార్ డివైడెడ్ బై n. ప్రొసీజర్ ఏంటిది? ప్రొసీజర్ ఏంటిది? ఫస్ట్ వి హావ్ టు ఫైండ్ అవుట్ మీన్. ఇక్కడ మీన్ ఫైండ్ అవుట్ చేయాలి, ఫిక్స్డ్ వాల్యూ అని చెప్పారు కదా, ఫిక్స్డ్ వాల్యూ ఫైండ్ అవుట్ చేయాలి. ఏం చేయాలి? మీన్. ఇక్కడ చూడండి, ఫస్ట్ స్టెప్, స్టెప్ వన్, స్టెప్ వన్ ఏంటిదంటే ఫైండింగ్, ఫైండింగ్ ఎక్స్ బార్. మనకు ఫార్ములా ఏంటిదమ్మా? ఫార్ములా ఏమని చెప్పాను నేను? సమ్మేషన్ ఆఫ్ I is equal to 1 to n xi minus x bar. ఇదే కదా చెప్పింది నేను. డివైడెడ్ బై ఏంది? n కదా, అవునా కదా? మీన్ డీవియేషన్ అబౌట్ మీన్ ఫార్ములా ఇదే కదా. నాకు ఇక్కడ ఏమేమి కావాలి? నాకు xi వాల్యూస్ తెలుసు, ఇవే xi's, x1, x2, x3, these all are xy, xi వాల్యూస్. x bar I do not know. x bar is nothing but what? ఇక్కడ మీన్. ఇక్కడ ఫైండింగ్ x bar ఎట్లా ఫైండ్ అవుట్ చేస్తాం? x bar అంటే, x bar అంటే ఎట్లా ఫైండ్ అవుట్ చేస్తాం? ఎట్లా ఫైండ్ అవుట్ చేస్తామా చెప్పండి? సార్, యాడింగ్ ఆల్, యాడింగ్ ఆల్ దస్ డివైడెడ్ బై యావరేజ్ ఫైండ్ అవుట్ చేయడం పెట్టాలి. ఇక్కడ సార్ 4 + 7 + ఎట్లా రాస్తానంటే, దాని షార్ట్ కట్ ఎట్లా రాస్తాను? ఎక్స్ బార్ ఇస్ ఈక్వల్ ఎట్లా రాస్తాను చెప్పండి? సమ్మేషన్ ఆఫ్ ఐ ఈజ్ ఈక్వల్ టు 1. అంటే ఐ ఈజ్ ఈక్వల్ 1 అంటే ఫస్ట్ అబ్జర్వేషన్ నుంచి ఎన్ని అబ్జర్వేషన్స్ ఉన్నాయి? 1, 2, 3, 4, 5, 6, 7, 8 అంటే టిల్ 8, టిల్ 8 ఎవరు? అన్ని ఎక్సైజ్. I must add all xi's. చూడండి, డివైడెడ్ బై ఎంత? 8 కదా, డివైడెడ్ బై 8, అవునా కదా? అవునా కదా? చూడండి, ఇప్పుడు అన్నిటిని యాడ్ చేస్తే ఏమొస్తుంది? అన్నిటిని యాడ్ చేయడం అంటే ఇట్లా సో 11 + 8 హౌ మచ్? 19 + 9 = 20 టోటల్ ఇస్ 18. టోటల్ ఫైండ్ అవుట్ చేస్తే ఎంత? 8యా? 80యా? Yes sir, 80. 80 / 8 = 10, అవునా కదా? ఇది ఏంటిది నా మీన్? ఇప్పుడు దిస్ ఇస్ మై మీన్.
ఇచ్చిన ఫార్ములా ఇక్కడ నెక్స్ట్ టైం ఫైండ్ అవుట్ చేయాలి, ఇది ఫైండ్ అవుట్ చేయాలి. ఏంటిది xi xi మైనస్ x బార్. యూ కాంట్ స్ట్రైట్ అవే ఫైండ్ అవుట్ దిస్ xi మాడ్యులస్ ఆఫ్ xi మైనస్ x బార్. యూ కాంట్ ఫైండ్ అవుట్ స్ట్రైట్ అవే. ఫస్ట్ వి హావ్ టు ఫైండ్ అవుట్. సో ఫస్ట్ వి హావ్ టు ఫైండ్ అవుట్ రెస్పెక్టివ్ వాల్యూస్ ఆఫ్ డీవియేషన్స్ ఫ్రమ్ మీన్. అంటే xi మైనస్ x బార్ ఎంత ఫైండ్ అవుట్ చేస్తాం? ఫస్ట్ టైం ఫైండ్ అవుట్ చేస్తాం, ఫస్ట్ టైం ఫైండ్ అవుట్ చేస్తాం చెప్పండి. అంటే విచ్ ఇస్ నథింగ్ బట్ విచ్ ఇస్ నథింగ్ 4 మైనస్ 10 అట్ 10 మైనస్ 4 డిఫరెన్స్, బేసికల్లీ డిఫరెన్స్. ఓకే 4 మైనస్ 10 నా 4 మైనస్ 10 నా ఎంత వచ్చింది? నేను ఇక్కడ ఇట్లా ఫైండ్ అవుట్ చేస్తాను x 1 మైనస్ x బార్ ఎంత వచ్చింది? మైనస్ 6. వీరిని మాడ్యులస్ చేస్తే ఎవరు వస్తారు? 6 అవునా కదా. ఓకేనా? ఇప్పుడు చూడు xi మైనస్ x బార్ కదా. నెక్స్ట్ x2 x2 మైనస్ x బార్ సెకండ్ అబ్జర్వేషన్ ఎవడు ఉన్నాడు? 7 మైనస్ 10 అంటే మైనస్ 3. అంటే దీన్ని మాడ్యులస్ చేస్తే ఎవరు వస్తారు నాకు? 3 కదా అవునా కదా. మాడ్యులస్ అంటే మైనస్ ఉన్న వాడిని ప్లస్ చేసేస్తాడు వాడు. ఎస్ఆర్ నువ్వు అర్థమవుతుందా? ఎస్ సార్. అందరూ ప్రబలిక అర్థమవుతుందా? రెస్పాండ్ అవ్వాలి. మరి రెస్పాండ్ అవ్వట్లేదు. మైనస్ 2 ఇక్కడ ఏమొస్తుంది? 2 అవునా కదా. ఇఫ్ యూ నో ఇట్లా మనం క్యాలిక్యులేట్ చేసుకుంటా పోతే డాష్ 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 ఇక్కడ తీసి ఇట్లా లాస్ట్ వరకు ఎట్లా xi xi మైనస్ x బార్ అంటే ఫైండ్ అవుట్ చేయండి. టక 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 రాసేయచ్చు. xi 8 అబ్జర్వేషన్ ఏముంది ఇక్కడ? 17 17 మైనస్ 10 కదా. ఇక్కడ ఎంత వచ్చింది? ప్లస్ 7 కదా. సరే ఇప్పుడు ఇక్కడ ప్లస్ 7 వచ్చింది కదా, ఇక్కడ ఏమొస్తుంది? మైనస్ వస్తుంది కదా. మైనస్ 7 రాయాలి కదా అవునా? నో సార్. నో, మాడ్యులస్ ప్లస్ ఆఫ్ మాడ్యులస్ విల్ బి ఆల్వేస్ ప్లస్ ఓన్లీ. ఓకే ప్లస్ 7 ఉంది. ఇప్పుడు చూడండి ఇక్కడ మాడ్యులస్ ఆఫ్ మైనస్ 2 ఇస్ ప్లస్ 2, మాడ్యులస్ ఆఫ్ ప్లస్ 2 ఇస్ ప్లస్ 2 ఉంది. ఇక్కడ మైనస్ ని ప్లస్ చేశారు కదా, మళ్ళీ ప్లస్ ని ఎందుకు మైనస్ చేయట్లేదు అని అడుగుతు రాంగ్ అవుతారు. మ్యాథమెటిక్స్ లేదు అట్లా. ఓకేనా? అర్థమైందా? క్లియర్? ఇప్పుడు చూడండి xi నేను ఇట్లా ఫైండ్ అవుట్ చేశాను కదా. ఇప్పుడు ఒకటేసారి మనం పనిలో పని తిరుగు చేసేది x 4 మైనస్ x బార్, x 5 మైనస్ x బార్, x 6 మైనస్ x బార్, x 7 మైనస్ x బార్. x 4 ఏముంది ఇక్కడ? 9 10 12 కదా. 9 మైనస్ 1 0 ఇక్కడ 9 మైనస్ 2 మైనస్ ప్లస్ 2 అవుతుంది కదా. 6 అబ్జర్వేషన్ ఏముందమ్మా? 12 కదా. 12 మైనస్ 10 ప్లస్ 2 అంటే 2 ఇక్కడ. ఇదెంత? 13 మైనస్ 10 3. ఓకేనా? అర్థమైందా? ఇప్పుడు ఏం చేయాలి? ఇప్పుడు ఏం చేయాలి చూడండి. వాట్ ఐ టోల్డ్ ఫైండింగ్ మీన్ ఆఫ్ ఆల్ దిస్, వీటన్నిటి మీన్ ఫైండ్ అవుట్ చేయడమే మీన్ డీవియేషన్ ఆఫ్ మీన్ డీవియేషన్ అబౌట్ మీన్. హౌ డు ఐ ఫైండ్ మీన్ ఆఫ్ దిస్? హలో, నెక్స్ట్ స్టెప్ ఇస్ వాట్ మా చెప్పండి? నెక్స్ట్ స్టెప్ ఏంటిది? సో వి షుడ్ యాడ్ ఆల్ దిస్ మీన్ డీవియేషన్ అబౌట్ మీన్ ఫార్ములా ఏంటిది? 1/n సమ్మేషన్ ఆఫ్ i ఈజ్ ఈక్వల్ టు 1 to 8 xi మైనస్ x బార్ అవునా కదా. ఇక్కడ 1/n అంటే డివైడెడ్ బై 8 అని అర్థం అవునా కదా. అంటే ఇవన్నీ యాడ్ చేయాలి ఇప్పుడు. 6 3 2 1 సిక్స్ 3 2 1 0 ఇంకేముంది? 2 3 7 డివైడెడ్ బై 8 నెంబర్ ఆఫ్ అబ్జర్వేషన్. యాడ్ చే 9 11 12 14 17 24 డివైడెడ్ బై 8 ఆన్సర్ ఎంత? 3. ఇదే మీన్ డీవియేషన్. మీన్ డీవియేషన్ అబౌట్ మీన్. అర్థమైందా? దేర్ ఫోర్ మీన్ డీవియేషన్ అబౌట్ మీన్ ఈజ్ ఈక్వల్ టు వాట్? అర్థమైందా? ఎస్ సార్. ఎట్లా ఫైండ్ అవుట్ చేయాలనుకుంటా? ఓకేనా? అర్థమైందా లేదా? ఎవ్రీవన్ ఎస్ సార్ అండర్స్టూడ్.
आई नीड अ रेस्पॉन्स फ्रॉम ईच एंड एवरीवन प्लीज. चलो नेक्स्ट नेक्स्ट मेन डिवीजन अबाउट मीडियन ఒక ఫార్ములా ఒక క్వశ్చన్ చేద్దాం. नेक्स्ट द क्वेश्चन इज फाइंड द मीन डिविएशन अबाउट अबाउट द मीडियन फॉर द गिवन डेटा. सो 13 17 16 14 11 13, 10, 16, 11, 18, 12, 17. इधर डेटा. सो फर्स्ट एम चेयर असेंडिंग ऑर्डर असेंडिंग ऑर्डर असेंडिंग ऑर्डर चूँ फस्ट 10, 11, 2 टाइम्स 11 उन्नाई 12, 13, 14, 16, 16, 17, 17, 18. What the number of observations in that group? Number of step 20 is the number of observations. Number of observations. And the n. Enta 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12. So 12. And the end is the even. Avana kada? So median em avutundi naaku ippudu median em avutundi? Hello, what is my median? Tell me. Naaku cheppali meer median em avutundi cheppali. Sir, 13. Just a minute, one second, pen is not writing. హలో యాక్చువల్గా ఇక్కడ మీడియన్ నెక్స్ట్ ఫైండ్ అవుట్ చేయాలి, మీడియన్ ఫైండ్ అవుట్ చేయాలి. మనం ఒక స్మాల్ కరెక్షన్ ఇక్కడ చూడండి. ఇక్కడ మెయిన్ డివిజన్ ఏంటిది, ఇప్పుడు మీడియన్ అంటే ఏంటిది, మిడిల్ టర్మ్ కదా, ట్వెల్త్ కదా, మిడిల్ టర్మ్ ఏమవుతుంది? సార్ 6 n బై 2 n by 2 plus the observation. అంటే n అంటే ఎంత, 12 కదా, 6 ప్లస్ మీకు మీడియన్ బేసిక్గా మీడియం మనం ఎట్లా ఫైండ్ అవుట్ చేసేవాళ్ళం స్కూల్లో, అంటే మిడిల్ టర్మ్ ఆఫ్టర్ ది క్లోజ్ డిసిజన్ 3 4 5 6 సిక్స్ సిక్స్ సరిపోయింది, అట్లా కుదరదు లెక్క. సో 5 5 చూడాలి. సో 1 2 3 4 5 1 2 3 4 5 అంటే యావరేజ్ ఆఫ్ దిస్ టూ అవ్వదు, అదేనా కదా? దట్స్ హౌ యూస్ టు ఫైండ్ అవుట్ ఇజెంట్ ఇట్. ఎస్ సార్. సో ఎంత, 27/2 ఇజ్ ఈక్వల్ ఎంత, 13.5 అవునా కదా? ఇట్లా కదా ఫైండ్ అవుట్ చేసేది మనము. ఇక్కడ ఎన్నో 12 ఉంది కాబట్టి ఈవెన్ సారీ 12 ఇస్ ఈవెన్ రైట్. Number of observations are 12. So even. So if I have something like this, 10, 11, some 15, 17, 18, 18, 25. Apur median em ayyadu cheppandi naaku, 27. Itla apur median em ayyadu cheppandi, 3, 3. Apur 17 is a median. Theek hai? Aaya samajh? Yes sir, no? Yes sir. This is my median now.
ఓకే మిడిల్ టర్మ్ దిస్ ఇస్ మై మీడియం ఒక ఆడు నెంబర్ ఆఫ్ అబ్జర్వేషన్స్ ఆడు కదా సెవెన్ కదా సో ఇక్కడ త్రీ నెంబర్స్ లాస్ట్ త్రీ నెంబర్స్ ఇక్కడ లాస్ట్ మిగిలిన ఎవడు మధ్యలో వాడే మీడియన్ కానీ ఇక్కడ మధ్యలో ఇద్దరు మిగులుతున్నారు వాడే యావరేజ్ తీసుకోవాలి క్లియర్ హవెవర్ యూ మస్ట్ లుక్ అట్ దిస్ మా యూ అండర్స్టాండ్ హియర్ ఇక్కడ నీకు ఒక్కడు మిగిలినా కూడా ఎన్ బై టూ చేయాల్సిందే ఇద్దరు మిగిలినా కూడా ఎన్ బై టూ మస్ట్ డూ క్లియర్ అర్థమైందా యు అండర్స్టాండ్ yes sir ఇదే కదా మనం నేర్చుకుంది ఒక్క నిమిషం ఆగండి ఈ పెన్ను ఊరికే సతాయిస్తుంది రోజు మీడియన్ ఫైండ్ అవుట్ చేసిన తర్వాత ఏం చేయాలి గైస్ మై పెన్ ఇస్ నాట్ రైటింగ్ కెన్ యూ సీ వాట్ ఐఎమ్ రైటింగ్ నౌ నో సార్ One second. Now can you see I'm writing something? Can you see? Hello? Yes, sir. Okay. Chalo. Look at this here. Mean deviation about median. అంటే ఇది సింపుల్ గా ఫైండ్ అవుట్ చేయండి 13 + 14 డివైడెడ్ బై టూ దీని ఫార్ములా వచ్చేసి ఫార్ములా మనం మాట్లాడుకుంటే నేను ఇందాక ఫార్ములా చెప్పాను ఎన్ బై టూ ప్లస్ వన్ జస్ట్ లైక్ యు నో ఫర్ యు నో రిమెంబరింగ్ దట్ ఐ టోల్డ్ దట్ బట్ యు నో జస్ట్ ఫర్ దాట్ ఇన్స్టెడ్ ఆఫ్ డూయింగ్ దట్ వే యూ కెన్ స్ట్రేట్ అవే జస్ట్ క్యాలిక్యులేట్ లైక్ దిస్ యు నో మనం ఎట్లా ఫైండ్ అవుట్ చేసాం ఇది అంటే ఫస్ట్ నుంచి ఐదు నెంబర్లు లాస్ట్ నుంచి ఐదు నెంబర్లు మిగిలిన ఎవరు మధ్యలో ఇద్దరు కదా యావరేజ్ ఆఫ్ దట్ దట్ ఈస్ అ మీడియం మీకు ఫార్ములా కావాలంటే మీడియన్ ఇక్కడ ఎన్ అనేది ఈవెన్ కదా మీడియన్ ఇస్ ఈక్వల్ ఏమని చేసా ఎన్ బై టూ అబ్జర్వేషన్ ప్లస్ ఎన్ బై టూ ప్లస్ వన్త్ అబ్జర్వేషన్ డివైడెడ్ బై టూ ఇక్కడ ఎన్నంటే ఎంత 12 కదా 12 బై 2 అంటే సిక్స్త్ అబ్జర్వేషన్ సిక్స్త్ అబ్జర్వేషన్ ఎంత ఇక్కడ 13 కదా ప్లస్ ఎన్ బై టూత్ ప్లస్ వన్ సిక్స్త్ అబ్జర్వేషన్ 13 సెవెంత్ అబ్జర్వేషన్ ఎవరు 14 బై 2 అదే వచ్చిందా లేదా ఇది ఫార్ములా మీకు అంత ఇది పెద్ద గుర్తుపెట్టుకోవాలంటే ఇట్లా గుర్తుపెట్టుకోవచ్చు లేకపోతే సింపుల్గా మనకు తెలిసిన వేలో చేయొచ్చు ఇట్లా అదే నేను చెప్పిన షార్ట్కట్ ఓకేనా అదేనా క్లియర్ Yes, sir. Next, what is my next step? Median find out చేసాము తర్వాత మనకు మీన్ డీవియేషన్ అబౌట్ మీడియన్ ఫార్ములా ఏంటిది మీన్ డీవియేషన్ అబౌట్ మీడియన్ ఫార్ములా వాట్ ఐ టోల్డ్ ఏమని చెప్పా సమ్మేషన్ ఆఫ్ ఐ ఈజ్ ఈక్వల్ టు 1 to n xi మైనస్ m డివైడెడ్ బై n అంటే మనం ఇప్పుడు ఈ అబ్సల్యూట్ వాల్యూస్ ఫైండ్ అవుట్ చేయాలి ఒక్కొక్కటి ఫైండ్ అవుట్ చేయాలి చూడండి ఎట్లా ఫైండ్ అవుట్ చేస్తాం డైరెక్ట్గా రాసేద్దాం ఇక్కడ డైరెక్ట్గా యాడ్ చేస్తున్నాము ఇండివిజువల్గా మనము మనకు డేటా ఉంది ఈ డేటాను ఒక నిమిషం ఈ డేటాను ఏం చేద్దామంటే ఈ కాపీ దిస్ డేటా ఇప్పుడు చూడండి మనకు మీడియన్ అంటే ఒక్కొక్కటి చేస్తున్నాను చూడండి ఇక్కడ రఫ్గా ఎక్స్ఐ అంటే 10 - 13.5 10 - 13.5 ఎంతమ్మా 3.5 కదా -3.5 అంటే మొడదర్స్ చేస్తే +3.5 అవునా నెక్స్ట్ 11 - 13.5 ఎంత +2.5 ఇది కూడా 2.5 అర్థమవుతుందా నేను డైరెక్ట్ రాస్తున్నా ఇక్కడ 12 - 3.5 1.5 13 - 13.5 ఎంత 0.5 +2 × 0.5 14 ఎంత 14 - 13.5 అంటే 0.5 అవునా కదా 16 - అంటే 3.5
మళ్ళీ 16 అంటే 3.5, 17 అంటే 4.5, 18 అంటే 5.5, డివైడెడ్ బై ఎంత, 12, అబ్జర్వేషన్స్ 12 కదా, అవునా కదా? ఇలా రాసిన అర్థమైందా? డైరెక్ట్ స్టెప్ రాస్తున్నాను, మీరు ఫైండ్ ఇండివిజువల్ గా ఫైండ్ అవుట్ చేయాలి. ఎట్లా ఫైండ్ అవుట్ చేయాలి ఇండివిజువల్ గా? ఎట్లా ఫైండ్ అవుట్ చేయాలి మీరు? యూ హ్యావ్ టు ఫైండ్ అవుట్ దిస్. ఎట్లా అంటే ఫస్ట్ 10 మైనస్ 13.5 ప్లస్ 11 మైనస్ 13.5, నెక్స్ట్ మళ్ళా 11 మైనస్ 13.5. ప్రతి ఒక్క అబ్జర్వేషన్ చేయాలి, ఇది ఇది మైనస్ అది, ఇది మైనస్ అది, 10 మైనస్ మీడియన్, 11 మైనస్ మీడియన్, ఎవ్రీ టైమ్ యూ హ్యావ్ టు డూ అండ్ ఫైండ్ అవుట్ మాడ్యులస్ ఆఫ్ దట్. ఆఫ్టర్ గెటింగ్ ఆల్ దోస్ ఆన్సర్ యూ హ్యావ్ టు యాడ్ దట్. ఓకే, అదే కదా మనం చేస్తుంది ఇక్కడ, అవునా కదా? హలో, అర్థమవుతుందా లేదా? క్లియర్? హలో, ఇక్కడ ఏమైనా డౌట్స్ ఉన్నాయా? దిశ, డూ యూ అండర్స్టాండ్ దిస్? సారీ, హలో, ఇట్స్ క్లియర్ సార్. ఎస్, వాట్ అబౌట్ అభినయం, ప్రవీలిక? మీరు రెస్పాండ్ అవ్వాలి ఫాస్ట్ ఫాస్ట్. ఎస్, అర్థమైంది కదా? ఇక్కడ ఫస్ట్ చేసి సమ్మేషన్ యాడ్ చేస్తున్నాను అంతే, ప్రతి ఒక్క అబ్జర్వేషన్. ఓకేనా? యాడ్ దిస్ నౌ, యాడ్ దిస్. 3.5 ప్లస్ 2.5 ఎంత? 6. 6 ప్లస్ 2.5 8.5. 8.5 ప్లస్ 1.5 టెన్. 10 ప్లస్ 0.5 11.5. 11.5 0.5 12. 12 ప్లస్ ఇక్కడ 4 16. 16 ప్లస్ 8 ఎంత? 16 ప్లస్ 8 ఎంత? 24. 24 ప్లస్ ఇక్కడ ఎంత? 1 సెకండ్, యాడ్ చేయండి వన్ బై వన్ ఒకసారి ఆగండి. మనము ర్యాంగ్ అడిషన్ తప్పు చేసాం ఇక్కడ. 3.5 ప్లస్ 2.5 ఎంత? 6 కదా. 6 ప్లస్ 2.5 8.5 10. ఇక్కడ ప్లస్ 1 11. 11 ఇక్కడ 4 15. 15 ప్లస్ ఒక ఎంత? 8 ఎంత? 6 ప్లస్ 4 15 15 ప్లస్ 8 23 23 ప్లస్ ఇక్కడ మనము ఒకసారి ఆగండి. 3.5 వస్తుంది, మనం 5.5 రాసాం, రాంగ్ చేసాం ఇక్కడ. ఇక్కడ 3.5 గైస్, లుక్ అట్ దిస్ లాస్ట్ అబ్జర్వేషన్, వి రోట్ రాంగ్. ఇక్కడ 2.5 వస్తుంది, మళ్ళీ అబ్జర్వేషన్ మన మీడియన్ వాల్యూ ఎంత? 2.5 కదా. ఇక్కడ 2.5 ప్లస్ 2.5 ప్లస్ 2.5 ప్లస్ 3.5 ప్లస్ 3.5 ప్లస్ 4.5. చూడండి ఇక్కడ మనం ఏం చేసాము, 16 మైనస్ 3.5 ఎంతమ్మా? 16 మైనస్ 2 2.5 కదా. 16 మైనస్ 13.5 2.5, ఇక్కడ మనం 3.5 రాసాం, రాంగ్ రాసాం. ఓకే, అక్కడ మిస్టేక్ చేసాం. ఇప్పుడు యాడ్ చేయండి. సో నౌ యూ యాడ్ ఆల్ దిస్. ఎంత? 6 6 ప్లస్ 4 10 11 11 ఒక 3 14 14 ఒక 6 20 20 ప్లస్ ఒక 8 28 రైట్. సో 28 బై 12 అంటే ఎంతమ్మా? 12 వన్స్ 12 టూస్ 24 ఫోర్ రిమైండర్ 12 త్రీస్ అదే. సో 2.33 ఇస్ మై మీన్ డీవియేషన్ అబౌట్ మీడియం. అర్థమైందా? క్లియర్? ఇస్ దిస్ క్లియర్ విత్ ఎవ్రీ వన్? ఇక్కడ అడిషన్ సబ్ట్రాక్షన్ మనం తప్పు చేసాం, అందుకనే లేట్ అయింది కొంచెం. క్లియర్? హలో చిల్డ్రన్, అండర్స్టూడ్ ఆర్ నాట్? Yes sir, understood.
Yes. So this is how we'll be solving the questions. Next, you know, grouped data, ungrouped data problems we have solved. Grouped data problems we'll solve in next class. Okay. Okay, sir. Until then, goodbye. Thank you, children. Thank you.